কোনোদিন বেড়াচালা লাগতো না। দিলে রে ভাই, বইতো, কিন্তু আসলটা মিটি গেল। এই দেখ, বাদ দিলাই নি তা। জোয়ান, টেকাগুন আন আর তোর জমিনর খেলাগুন আন। হাট! এবার তোরা বইনকু বিয়া দিয়া এমন বিপদি বনছি, তোরা খবিছ এগুর লগে বিয়া দিয়া, যাই সোনামতির অনো, বিচারখান দেই, কিতা করে দেখি গিয়া। যাই চাই। খবিছ। ভাইসাব, কিতা খবর? ভালা আছো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো? জি, ভালা। কান থাকি আইছইন? ও তো আইলাম। মানে না রে, চেয়ারখান দে রে। বইনকুরে বিয়া দিয়া বড় বিপদি বনলাম, ইতা মাতিয়া লাভ নাই। কানো বিয়া দিছলা? ও তো খাসলতর লগে বিয়া দিছলাম। এখন কিতা অইছে তুই? তো খালি বেড়াছেড়া কয়, ছাড়ি দিত গিয়া। ছাড়ি দিত কিতার লাগিয়া? ও তো খালি উল্টা পাল্টা করইন খালি। তুমার বইনে উল্টা পাল্টা করইন নি? না, ও তো বউ নায়। বউ নায় নি? জি, জি। আর কেউরে বিচার আচার দিছইন? যাইতাম আছে তো পঞ্চায়েতর অনো, পঞ্চায়েতর অনো গেছি না, ইনো তো গেলেও খালি কইবা। ছাড়াইলাও। ছাড়াই দিতাম, দুই টুমা করি দিতাম। ওইখান তো মাত ঠিক। এখন কই তুমার বায় যাই। তে তো এখন হে বেটা আরো বিচারি ধরা লাগবো তো, একতরফায় তো বিচার অইতো না। আচ্ছা। হে যদি কেউরে ধরে, কুনু খবর পাও তে আমারে কইও আর কি। তুমি থুড়া মাতিয়া দেখো না তে। ও বেটার লগে? ও বেটার লগে। আচ্ছা, তার অনো মুরব্বি একজন আছইন, আমি এন্ট্রি দি মাতাইমু নায়। আচ্ছা, ঠিক আছে, তান লগে তুমি মাতিয়া আমারে দুই একদিনর ভিতরে জানাও। তে আচ্ছা, অইবো, অইবো তে, এখন আও তে, আমি জানাইমু। আচ্ছা, তাই। আমি ফোন করি আর অখন ফোন মারি দিমু, বুঝছো না? হায় রে হায়। উফ। আল্লাহর জাংলা। কুলুটা করাইছ। দম দ। আইজ তোর বইন খাওয়াইমু আমার ঘরর ভাত, দম ধরা। আহ। তো নাই গডে মাটি ওরানি লইছুই। হ্যাঁ, কুসাও টলা করি চার আমার বায়দি। টলা করি চার। খাইবে? খাইবে রে, খাইবে, কামাই খাইবে। উষ্টাই আছে মারি না। দোয়ান কি নাই শেষ, খাইলি শেষ তোর গিয়ে। দেখলে উনি। ইয়া আল্লাহ রে ভাই। উফ। উফ। মানষে বেটি আনলে মনে করে নৌ দূর ফাটি। আর আমি বেটি আনিয়া মনে করি আর ও অইতাম মাটি। আয় রে আয়, মানষর কপাল সুখের, কত আদর আটা করইন বউয়াইন্তে। ও বাবা, চউখে ঠার করের না, অতখান দূর অই আইছি। আয় রে বউ, যাইতাম। উফ, উফ। ও বুধ ভাই আমার ফার্ম মুরগিকে ধরিলায়। ও বুধ ভাই আমার শরীল মিস মিস করে। ও, তার সমস্যা। ইবায় বিছনার তলে তাবি, এইটা, এইটা, দূর, দূর, দূর। না, যাইতাম সোনামত আলীর। ও মাই, নাই খবর, নাই খবর খাইলাইছে, খবর খাইলাইছে, খবর খাইলাইছে। খবর খাইলাইছে। নাই খবর খাইলাইছে। আল্লাহ, অত জোর দিস না, অত জোর দিস না, অত জোর দিস না। আরে বা সোনামত ভাই, আমি নামাজ পড়িয়া তুমার লাগি দোয়া করমু, গুতা আমার ছাড়াইয়া দেও, ছাড়াইয়া দেও, ছাড়াইয়া দেও। ভাই, এগু কালা উলা মাখনা। আল্লাহ, আল্লাহ, দুই দিন বাদে বাদে আয়, কিতা করে, দুই দিন বাদে বাদে আয়। সব সর্বংশী আমার তাপাই পরি বেড়াইছে। নাই, রক্ত আইলো না কিতা রে মাই? मालूम है, तेरे बाप को मत सिखा। রক্ত আইলো নি রে? নাই, ভিতর গুলি লইছে আলায়। ভিতর গুলি লইছে। বিড়ি একদম খাই। আল্লাহ। কাছে কই। নিজর খাইয়া। আর ও 1.5 কুইন্টালে বেটি, ও আমি বেহুশ অইয়া আনলাম নি। তাবিজ তুবিজ করিয়া আমারে দিয়া, আওয়া যাওয়া করিয়া ওগু আনিয়া দিছইন। তনাই বনাই কুন্তা নাই। ও, তুরা শ্বাস ফিরিছে। ফিরিছে। ইতা সব তবিবর মাধ্যমে ইতা করছে। না, ভাই, হাসপাতালে বাড়ি। ইয়া আল্লাহ, দেখি আর পানি, মুখ ওখান ধুই লিতাম তুরা। আচ্ছা, দাঁড়া, দাঁড়া। ইয়া আল্লাহ, এ দম ফিরিল। ইয়া আল্লাহ, ইয়া আল্লাহ। ডাকি তারপর সারাদিন মনে করে আইসই। হ্যাঁ? তা মানুষ তো অফিস আদালতো থাকইন না, আমরার লাখান তো অবসরও নাই। যেতা বাটো আছে, ডাক একটু দি দিতা। ও শরাফত ভাই, শরাফত ভাই, বাড়িত নি রে? ও, সালাম আলাইকুম। সালাম আলাইকুম। ভালা আছইন? আমি আইজ কয়দিন ধরি ঘুরিয়ার। আচ্ছা। কয়দিন ধরি ঘুরিয়ার আমি। যাও, বই। হ্যাঁ? বই। হ্যাঁ? বই, কিতা অইছে? কইতাম। বউ না হলো। বাটিয়াল জীবনো কিতা শুরু অইলো তুমার? কও কিতা, কও ব্যাপার কিতা, কিতা বিষয় নিয়া আইছো আসলে? ইস, বউ কো কিতা জিনকারি দে তোরে। কিতা বিষয় নিয়া আসলে আইছো, কওছাইন? সময় কম নি? কম তো। থুড়া উড়া দাঁড়া রে বা। ইতা ও দিদি, ও কুড়াকুড়ি মারিয়া আইছি। ও শেষ বয়সও। কুড়া লইয়া আইছো না কিতা? না। কুড়া গরু নাই তো আমার। হ্যাঁ? গরু নাই, কুড়া লইয়া আইছো করাই। না, কুড়া না। তে? তুড়া লাগাল বাবাত আইছি। ও আচ্ছা, আচ্ছা, হ্যাঁ। মানুষ বুড়া, তুমি করানি আরো কুড়া। তে বুঝাত বলছে, হ্যাঁ, কও। ও, কিতা কইতাম, তুমি তো আমারে গাইলেই পাইনু, তেন গাইলেও না। গাইলেও না রে বা। কও, কও। ও বয়স, লাস্টে বিয়া কইছিলাম, আর বিয়া আর করতাম না, বুঝছইন? বিয়া? জিও। বিয়া করবো, আমি কিলা কোন তুলার মানুষ অইলাম, দেখুন বুঝ পারায়। বুঝিয়া। এ? বিয়া এখান করিয়া কি গাটা গুটা সামর খাড়ি বেটা আসলাম। কুন্তা নাই। খবর নাই, আমার খবর নাই। মানষে জুড়ইন বেটি, আর আমি জুড়িছি মাটি, ও আমারে মাটিত নিতো গিয়ে। আচ্ছা। ওগুতা আমারে কোনো মতে ছাড়ে দে, ওগুর ভাই আরে বুঝছো নি। আয় 2 দিন বাদে আয়, তাবিজ তুবিজ কিতা কিতি করিয়া সব সর্বনাশ করে থই দিছে। তুমার ই বুড়া বয়সো বিম গতি ধরিলিছে। ই বয়সো মানষে বেটিন ছাড়ইন নি আর বা। ইস, না ছাড়লে পারতাম না। ছাড়িয়া আর ধরতে পারবায় নি। আর ধরবার কাম নাই। তে? আর কাম নাই ধরবার, আমার কোমর শরীর নাই। ভাই, ইতা নাই, ইতা ফুকাইয়া শেষ সবাই। কিতার লাগি বেটি ছাড়িতা, কিতা বিষয় কিতা? কারণ কিতা? ইখান তুমারে আমি নিরলে কইমু। আচ্ছা। বুঝছো নি কিতা কইছি? আত্তির গলাত বাত্তি। বুঝছো নি? আচ্ছা, আচ্ছা। ও, আচ্ছা, ঠিক আছে, ওগু তুমার মানে শেষ করি দিতাম, ওলা ছাড়াই। ও, আমি রসুনা বাইনি রো, তুমার অইবো রে বা। নেকি অইবো রে বা তুমার, বুঝছো নি? আচ্ছা, আচ্ছা। নাই, খানির লগে রক্ত আইও এখন। ফুসফুস গেছে কি মনে হয়? ও, ইটা নাই, ইটা নাই, ফুসফুস, ফুসফুস, ইটা সব জ্বলিয়া আঙ্গার। গুর্দা উর্দা শেষ। আঙ্গার, ইটা আঙ্গার, আঙ্গার, এক তো অইলো গুর মাতে। তুমি সারাদিনে আমায় লেগা গরো গিয়া। হায় রে মাতার, হায় রে ওতার, হায় রে লাতার, হায় রে গাই, কোনোদিন উঠলাই নিতা। ও, ই বয়সে ইটা অইবো। ঠিক আছে, যাও, আচ্ছা, আমি দেখমু, দেখিয়া দিমু। আমি আর আওয়া লাগবো না তুমার। না, আর আওয়া লাগতো না, আমরা দেখিয়া দিমু। হ্যাঁ? দেখিয়া দিমু। দিবাইন? হ্যাঁ। তে রাইতে আরে? হ্যাঁ। আচ্ছা। ওই, আচ্ছা, ঠিক আছে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আই। যাও। দেখ তোর বাবা খেয়াল করি আমার ওখান থেকে। জো করি বুঝছেন? আমি বুঝতে পারি তুমি তো ক্লান্ত মানুষ আছো। ওলা মানুষ খেদমত করো। ওই, ওই, ওই। দুনিয়ায় জ্বলিতো আর পুড়িতো না যে। দুনিয়ায় জ্বলিয়া আঙ্গার এমনে অর না। এই বুড়া অকলর খাসলতে, বুড়া বয়সে এখন বুলে তার ও বেটি ছাড়িবার বিচার লইয়া আইছে, তার ওটা বিচার কি করে? এমনে দুনিয়ায় জ্বলিয়া যার না, আঙ্গার অইয়া যার না। ধুর, দুনিয়ার মন্দ কি গুণ কি আর সবাই মন্দ। কিতা ব্যাপার? কিতা ব্যাপার? তুমার বড় নাম হুনিয়া আমি আইলাম। আমার নাম তো সবসময় আছে। আছিন? হয়। মাত অইলো গিয়া কিতা জানো? বড় গুরুত্বপূর্ণ একটা বিষয় লইয়া আইছি। আচ্ছা, আচ্ছা। বিষয় তো আমার কাছে গুরুত্বপূর্ণ আছে। বিষয়টা অইলো কিছু রেকর্ড আও আমি পাইছি, মানে কিছু মানুষ তুমার অনো আইলে বুলে বেটিন উটিন কিছু ছাড়াইয়া দেও। দেই তো, সময় বিশেষ দেই। অউ ব্যাপারে আইছি, আমার অনো একটা বিচার আইছে, তুমার অনো আইছে। তো একটা বালা কাম করি না। অয়, অয়, করা লাগবো তো। অউ যেটা ছাড়াছাড়ি সিস্টেম যেটা যে, ওটা বন্ধ করার একটা বুদ্ধি করি না। ওইটা তো বুদ্ধি করলে বালা। তো কিছু সিস্টেম বদলানি বালা। বদলানি আমিও কিছু তো বালা। চিন্তা করি আর। তো এগু বদলাইতে অইলে নান, ইটা আমরার দ্বারা অইতো না, ইটা আমরা কি মানতা না। ইটা ফেটলাগুর দাল লাগাই দিলেই। তার যেটা করে করো। ও ফেটালা গুন্ডা। এ, ফেটালা গুন্ডা নান। গুন্ডাও কিতা মানু বালা, সমাজসেবী মানু। তারে অখান কইয়া দিতে লাগবো যেন ডাইরেক্ট যে বেটি ছাড়িতো, ডাইরেক্ট অর্ধা অর্ধি দেউক। অয়, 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 ও তো ও বুদ্ধিটা বাতাই দেওয়া লাগে। ওগু দিয়া আর তারারে আমরা বিচার না করিয়া অউ জাগাত লইয়া যাই বিচার। অয়, অয়, অয়। আমরা ইটা পারতাম না পারবো। না, ইটা সম্ভব না। ইটা মানতাও না তো। তুমি ডিগ্রি দেওয়ার বাদে মানতা না। বুড়া জয় ফুকুর কিতা তুমি বিচার করো? হি বেটা অইলে ইটা হাউকির লগে সব সমাধান অই যায়, বুঝছো না? ওলা মাত। তে মাত ওলা থাকো। হো বেটা লাগাল ভাইয়া সমঝাই দিলে। তারারে আমি ডেট একু দিলাম বিচার। না, ঠিক আছে, ঠিক আছে, ঠিক আছে। তে আর আওতে। আপনার ইনো আওয়ার উদ্দেশ্য অইলো গিয়া, গাঁও দেশো দেশে খালি অউ পঞ্চায়েত মেম্বারর দ্বারো গেলা আর গিয়াও ছাড়াছাড়ি করলেন, বেটিন ছাড়াছাড়ি। আপনার ইনো আইছি অউ কারণে, মানে বেটিন ছাড়াছাড়ি অগু বন্ধ অইতো, বুঝছইন না? ওলা ডাট করি বিচার করবা, তারা আইতরা আইজকু আইবা। মানে আমি আপনার অনো রেট দিছি আর কই, মানে ইটা তো 3 লাখ মোহর থাকলেও দেখছি 20 হাজারে শেষ অই যায়। তে আমি ওলা চাইয়া যেন 20 হাজার মোহর অইলে 3 লাখ দিতে লাগতো, সম্পত্তি দেওয়া লাগতো, তো ছাড়াছাড়ি ওটা কমিবো কিছু। এখন তার সম্পত্তি আছে নি হে দিতো? যেগুন আছে। হে খাইয়া বাঁচতে পারের না, সম্পত্তি কিলা দিবো? যেগুন আছে ওগুন দেওয়া লাগবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? জি। ও তাই নি এক বেটা। অনো, অনো বও ভাইয়া, হি বেটা আইয়া বইতা, অনো বও। তান বইন। আপনার কিতা? আমার বইন। কার লগে বিয়া দিছলা? ও খাসলতর লগে। খাসলত ওটা আইছইন? ও আইতরা তো, ও আইতরা। তারা জানোইন। ও তো, ও আইছইন, আই গেছে। ডাক দেও বা আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, বউক্কা, বউক্কা, আপনে বউক্কা, বউক্কা। ভালা আছইন তো আপনারা? বউক্কা। আরে, কুদাম দিবা, আচ্ছা, বউক্কা। জারাইন না জানি রে। না, জারাইবার মাত জারাইন না জানি। এখন, এখন আপনার বিষয় কিতা? মোবাইল বন্ধ করো। কতদিন বাদে বিয়া দিয়া, 2 দিন বাদে খালি জ্বালা যন্ত্রণা, 2 দিন বাদে জ্বালা যন্ত্রণা খালি। ও শেষ নি আপনার? ইয়, খালি বেড়াছেড়া, কতদিন বাদে বেড়াছেড়া। এখন হুনি বেটায় ছাড়ি দিতো বিলে। তোমার বিষয় কিতা রে বা? বেটি লইয়া কিতা অইছে তোমার? ইটা কিছু তানেও কইছি, ও তানেও কিছু কইছি। কারে কইছো? বালা করি কও, বালা করি কও। এখন তানে কও। করি কও। তানে কও। যেখানো মাতিলে কামাইবো নি, বেটি এগু বিয়া করে ছাড়িতা, ইতা এক বাদ দিলাই নিতা। বেটিন ছাড়া ইতা তো সুজানি হলো বউ। 3 দিন বাদে বিয়া করিলে বুড়া কি হারলো তো? ইটা আমি তবি করি তারা বিয়া দেওয়ার হইছে। খরকে তবি করছে? ও তো। খরকে? ও তো আমার হালাত নি। আমার হুশ তুলাই লিছে ঠেলাইয়া অনো। কিওর হুশ তুলি যাইতো? বিয়া করতে হুশ তুলিছে না নি? এখন কও, কিতা ব্যাপার? তুমি কেনে তবি করছো রে বা? ওখানটা কও চাইন তানে। আমি কিন্তু দেখছি। আচ্ছা, তুমি তান জানো নি বা কেউ তবি করছইন করিয়া? না, ইটা জানি না। হ্যাঁ? ইটা জানি না জানি না ইটা। এখন তাইন কইবা তো। আমিও যাইয়ার বাদ যাইতে সময় পেশাব করিয়া আর কুলুফর দলা উঠা মারি ফালাইছে। উঠিয়া কইন কিতা বিলে, তবিব বিলে কিতা ফালাইছি বিলে। মানে তাবিজ ফালাইছে। তাবিজ বিলে ফালাইছি। ও, কও চাইন দে বা, মানষর চিন্তা। আচ্ছা। এইন তো অইলা বালা মানুষ। মানু বালা মানুষ। মানে তান বইন খাওয়াইতা করি তাইন বহুততা করছইন। আর বুড়া বেটার লগে বিয়া দিছইন, কিতার লাগি দিছইন, ইটাও তো তুমি তাইন জানতায় সারা। অয়। তোমার আর তাইন ই বুড়া কি হারলো, আচ্ছা, ওইটা থুড়া দম লও রে বা, থুড়া দম লও। তুমি ই বুড়া কি হারলো তো কিতার লাগি যে বিয়া করলায়? মাতি না ঠাকুর। তুমি কিয় ঠাকুর মাইতাম না, আমি হুনো। তুমি এলকু বেটিগু কিতা কথা, তার বইনগু তুমি রাখতায় না নি? আমি রাখতাম না, আমি ঘরে দুয়ারে শান্তি পাই না। হ্যাঁ। ঘুম নিদ্রা হকলতা হারাম, আমার আছে শরীর মাটি, আমি রাখতাম না, ওগুলা জেলা দেওয়া লাগে বলা, তুমি উচিত ওখানটা করিয়া দিয়া দিলে। ঘরে দুয়ারে শান্তি পায় না, এলকু হে বেটা ফকর, কুলুবর দলা বালা যে তুমি করে তাবিজ করি লাইছে। ইটা আরো চলো, চলো। তে এখন মাত অইলো, তুমি যে বেটি ছাড়িতায়, বেটির মোহর অইলো 3 লাখ টেকা। ইখান খেয়াল করতাইন, কাবিন দেখলাইন দেখা। আমি কইয়ার টেকা 15-20 হাজার। ধুর বেটা গো, কাবিন দেখলে নি? উঙ্গা না, নাফরমানর ফয়দা। ও পড়ছে জাগাত। না, ফরমানোর ফায়দা, তুমি তো দেখছত না নি বিয়া করতে। এর লাগি তো অনো লইয়া আইছি। অয়, অয়। খাউক, খাউক। কাবিনো দেখলে নি? 3 লাখ টেকা লেখা কাবিনো। বুড়া জয়ীফ অই গেছে। হ্যাঁ? আরো অনো মাইনষে নু দেখছি, ইটা 3 লাখ, 4 লাখ দিয়া 20 হাজার 25 শেষ করিলাইন। 20 হাজার, 25 হাজার শেষ করতে এলকু আইন দেশর কিতা জানোস নি? কিতা? আইন এলকু তুই বেটির মোরও দিতে, বেটি ছাড়িতে অইলে বেটি ছাড়াও যায় না। ঠিক। এখন তুই মোরও দিবে, তোর জমিনর অর্ধেকও দিবে। ও আল্লাহ, কি বিপদে পড়লাম আমি। বেটি ছাড়িতায় তুমি? বেটি ছাড়িতে। বেটি ছাড়াই কিতায়? বেটি গুলিয়া যেলা খাবা লাগে, ওলা খা। আর না ছড়াইয়া বুট ছড়াইলিমু। চিনস না নি আমারে? বার কর। যা, মাতিয়া লাভ নাই, ফটো যা বা, তুমি মাতিয়া লাভ, তোমরা দম লও। তোমারে মাতার লাগাইছি নি? তুই কিতা করে তার বইন দিলে তুই? ও, আমি যাই আর দিলেই তা। তে দিলেই তে তুই জোয়ান, টেকা গুনা আনার, ও জমিনর, তোর জমিনর খেলা গুনা। হ্যাঁ। তোরে পড়ি, তোরে পড়ি গেছে। এ, হাডো, হাডো মারবো এগুর, বাদ দেও। হাডো মারা। কিতা কইছো? জমিনর অর্ধেক দাম টেকা দিতাম। না। মেলাইস না, মেলাইবার জাগা ইখান নাই। না, আমি হুনো, আমি হুন, ঘুষ উষ খাইয়া বিচার করি না। আমি ঘুষ উষ খাইয়া বিচার করি না, আমি যেখান ন্যায় বিচার ওখান করি। এখন তুই না আরেক বেটার বইন দিলিতে, তুই তো এলকু চারে জ দিতে, তার মোর গুণ দিতে 3 লাখ টেকা, জমিন 2 কিয়ার লগে দিতে। আমি কইতা এই দূর! অইবো। না, দরকার নাই, আমি খাইমু। হ্যাঁ? খাইমু, খাইমু, লাগে আমি পারবো না, খাইমু। আমার মনে বেটি হয় দিয়া খাইবায় নি? খাইমু, খাইমু, খাইমু। তোরা দম লও বা, তুমি তান জিকিবার দরকার নাই তো। তে আমারে কইলা কিতা লাগি? আপনে মাতইন, আচ্ছা, মাতইন। তুমি তান যদি বিচার করলি, তে আমারে নু আইলা কিতা লাগি? আচ্ছা, আচ্ছা, মাতো। মাতইন, আপনে মাতইন। এখন বেটিও কিতা করতে? সিধা যাবো তুই খাইতে নি লইয়া? তুমি আর একদিন আমার ঘরো নিয়া এক রাইত রাখিলি নি? আরে। তোমারে নিয়া। হ্যাঁ। দেখাইমু নি আমি কি হালতে কি সিচুয়েশনে আছি, এর বাদে কইছিলাম ছাড়িতাম। এখন কই আর আমার পিঠিত তো তোর মুখর না, এখানে ধর চন্দনর মুখর রয়েছে, কিতা করবো এখন রাখমু। টেকা এগুলো তুই না আরো 2 বছর বেটি গুলিয়া খা, এর বাদে দেখা যাইবো কিতা করা যায়। আমি তো এখনো ঠাকু ভাই মাটি, আর এখানে মাটি অই গেছি, আর আমি যাই, আমি খাইমু, আমি খাইমু না। বয়স হলো, বালা করি সিধা সুন্দর অইয়া কইয়া যা। আলা ছড়াইয়া বুট ছড়াই দিমু। না, খাইমু। কিতা রে বা, অইছে নি তোমার? ইয়ো, আচ্ছা, আপনে তো শেষ যেখান কইবা ওখান। যেখান কইমু না ওখান, তুমিও তোরা স্বীকার করি নেবা লাগবো। হে বেটাও তো তোমার বইন লিয়া খাইতো। আর যদি কুন্তা করে, তে বান্ধিয়া বাড়ি আইমু। রশি আনিও। ইটা সব আপনার উপরে দিলাইলাম। তো শেষ অইছে নি তোমরার কথা? আমার মনে হয় শেষ অইতো না, ইলা আরেকদিন ঝামেলা পাইলিবো, ওগু একবার সমাধান করো। আর সমাজর জোর হইতো না, ঝামেলা হইতো না। ফাইনাল ওখান লইলাইন একবার যেন আর ছাড়াছাড়ির মাতো যাইবা নি বেটা। ছাড়াছাড়ির মাতো নাই তো, হে তো কর আর 2 বছর আবো দেখতো। দেখতা নি রে বা? ঠিক আছে। 2 বছর গেলে কি তো হেও তো গাতো যাইবো গিয়া। ওই, বয়স তো অই। কিতা রে? ও ঠিক আছে, এর ভাই আরেক মাত আছে, কিতা জানো নি? বেশি সমস্যা, ও আউসা বেশ হইতে কুন্তা নাই। আচ্ছা, ওখান আমি মাতিয়া দম লও। এই আরো ব্যাগ ভরি। এই রাজ, দম লও। কিতা রে বা, তুমি তোমার বইনর বাড়িত কুন্তা দেও না নি? ইটাও 5 দিনর না সংখ্যা দিছি। ও ঠাকু ভাই, এখান কথা কই। মাত কান্তা হুনিও। বেগ দি নিয়া দিছে, নিকুনিয়া দিছে সুঙ্গা। তার বইন আরো বেশ অই গেছে ফুঙ্গা। আমি খাইছি না সুঙ্গা। তুই দিছি জাগাত। তো হে কিতা কইতা? আচ্ছা, ফুন্না মাত ছাড়িয়া নয়া চিন্তা করো। কথা দি কথা বানাইস না। না। কথা দি কথা বানাইস না। ছড়াইয়া বুট ছড়াই দিমু। তোমার বেটি কুন্তা না দিলেও তুমি লইয়া খাইতায়। পুতার। এই, উঠ। এই, উঠ। আজরাইলর বেটা, উঠ। আজরাইলর বেটা, এতটুকু খেয়াল করছো না নি বিয়া করতে? ধর, ধর। গলা মিলাও। ধর, ধর, আর মিলে দে বলে, ও কর বলে, আর কোনোদিন বেড়াছেড়া লাগতো না। দিছলা এক বইন। হাউস মিটি গেছে আমার দে ভাই। ওই, আমারও হাউস মিটি গেছে। ওটা বেশি জলদি শেষ হোক। কইছেন ভাই। ও তো দরজা মিলামিশা করি খাইতায় রে বা। তুমি তার বইন আনছো আর হে তোমারে বইন দিছে সমঝাইয়া। ওই। ও তো ওলা মিলামিশা করি খাইতায়, দয় দরবার করতায় না। বুড়া কি আল্লাহ তো তোমারে সমঝাইয়া দিছে, তার কি যার সুন্দর বউ। লও, তোমার লাঠি লও। ও যাও, লাঠি লইয়া যাও। আল্লাহর হাওলা। যাও। আমি আর এটা বিচার আচার এটা আর করা লাগে না যাতে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও। যাও, আর দরবার করিও না। আমরা উঠি, সময় কম, বুঝছেন না? আর দোয়া করবা আমরার লগে। ওলা বদলে দে, বদলি তো।